މޯލްޑިވިއަން އައިޑޮލްގަ އައްޑޫ ސިޓީން ގަދަ 16 ހިމެނިފައިވާ އަބްދުﷲ ޒިޔާއު، އައްދު، އަޅުގަނޑު ތާއީދު ކުރަން. އަދި އައްދުއާއެކު އަޅުގަނޑު ވާކަން އަޅުގަނޑު އެންމެހާ ރައްޔިތުންނަށް ހާމަކުރަން. އަޅުގަނޑު އެދެނީ އައްޑޫ ސިޓީގެ އެންމެހާ ރައްޔިތުން، އަދި ވަކިން ހާއްސަކޮށް އައްދު އެ ހިމެނިގެންވާ މަރަދޫ ދާއިރާގެ ރައްޔިތުން، އައްދު މި ލެވެލުން ދެން އޮތް ލެވެލަކަށް ދިއުމަށްޓަކާ ތިބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވާތީވެ، ކޮންމެ ބޭފުޅަކު ވެސް 50 އެސްއެމްއެސް އެ ބޭފުޅާގެ ހައްގުގަ އެސްއެމްއެސް ކޮށްދެއްވުން. އަޅުގަނޑު އެދުމަކީ އައްޑޫ ހަމައެކަނި މިހާރު ތަމްސީލު ކުރާ ބޭފުޅަކަށް މިހާރު އިންނެވި އަޅުގަނޑުމެންގެ ޒިޔާ އައްދު، އައްދުގެ ކާމިޔާބަކީ އެއީ މުޅި އައްޑޫ ލިބޭނެ ކާމިޔާބު ކަމުގަ މެނުވީ ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން އައްދުއާ އެކުގަ މި ރައުންޑާ ދެން އޮތް ރައުންޑަސް، އަދި ދެން އޮތް ރައުންޑުގަސް އަޅުގަނޑުމެން ތިބުމަކީ މުޅި އައްޑޫ ލިބޭނެ ފަޚުރެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ.